진짜 점정도면. 리우 우리 못 데리러 가는 거 아니야? 내일 가는 거 아니야? 내일. 야 미안해 우리 지금 리우 못 데리러 가는 거 아이가? 우와. 눈이 점점 더 많이 오고 있어. 리우 진짜 못 들어가는 거 같은데. 그저에 빨리 데리러 가야 돼. 어떻게 우리 먹고 나오면 우리 차 안 보이는 거 아니야? 눈에 쌓여서? 내 거 아니야? 엄마 거는 케이크팝 여기 놔두면 먹는 거 아니야? 이건 엄마 거. 맛있어? 학교 안 가니까 좋아? 엄마는 이거 완전 맛있겠지. 아 뜨거. 응. 아 뜨거. 진거. 응? 그래 우리 이렇게 먹자. 이렇게 먹자. 진짜 장작이다. 아 뜨거워 죽겠네. 눈이 진짜 많이 온다. 와 어떡해. 응? 와 뭐야 또 먹어? 나 줄래? 이거 왜 샀는데? 그거 나 그거 별 모아가지고 산 거다. 그거 스캔해 주셨다. 보자. 야 이거 의자인데 근데 테이블이 없는 것도 신기해. 그냥 여기 놔두고 먹는 것 같은데? 엄마 이거 너무 맛있어. 이거 너무 좋아. 근데 진짜 너무 뜨겁다는 게 함정. 불멍 때리기 너무 좋은데? 불멍. 케이크밥 벌써도 안 먹었어? 언제 먹었어? 응? 아 너무 뜨거워서 앞으로 못 가는데 이 자리를 포기할 수가 없네. 애들 전부 다 학교 안 가서 여기 다 모인. 아 웃겨. 시연아 가보자. 와 어떡하지? 물 너무 많이 와. 일로에서 가자. 야 빨리 빼. 문 연 다음에 빨리 밖으로 날려. 뭐 하는 거야? 밖으로 손을 빼. 밖으로 다 빼 빨리. 밖으로 빼. 날려. 아니 걔 밖으로 날려야지. 그렇지. 차가워. 빨리 어쩔 수 없어. 그래 그 안에 다 있잖아. 뭔 눈이 이렇게 와. 무서워 죽겠어. 가볼까요 이제. 지연아 밖으로 후 불어. 세게 불어. 후 세게 불어. 아니면 물티슈 줄까? 아 거기가 좀 미끄럽잖아.